สุดสดายต่างออกนี้จูบนี้สาจิตไม่ดองเตียท้ายให้สำหรับไงนี่คือการศึกษาแต่ต้องสำเนต่อได้ก็คือสำเนกตาคันยืดต่อปิดไงมุนกาปีเมรินมุนยืนดอแวะมุ้ยคือยืนศึกษาปีคุณบิดบัตในสมาร์ทโฟนไอ้ยังใหญ่ปีคุณบิดบัตในสมาร์ทโฟนเป็นน้องยืนอัตโนมัติเซตีคือยืนโปรโมทกลุ่มเน็ตสั่งให้ทำ brainstorming ideasคนแต่กาปีเมรียนน้องยืงบานท็อปิกสันทันเฮยคือยืงอย่างปีสมาร์ทโฟนมีนกุลวิบัติใบอย่างเอาปีได้ยืงบานท็อปิกสันทันน้องยืงบานโปรโมทกลุ่มนัดใบอย่างน้องมีนไอคลาแดงคนน้องวีดอมุนเมรียนมุนน้องยืงบานกูจิพันตีท่าตีมวยการนาปลาสมาร์ทโฟนสำหรับซะอันนี้ยืงปะดาวแต่เหลือปะได้บอกแต่ซะแต่ปั้นวิไอapply ចំពោះមនុស្សទូទៅបានហើយប៉ុន្តែខ្ញុំខ្ញុំចង់បដោតទៅលើតែសិស្សមួយទី1គឺពាក់ព័ន្ធទៅនឹងការសិក្សាវាប៉ះពាល់ដល់ការសិក្សាទី2គឺកាលណាពួកគាត់ប្រើ smartphone ច្រើនធ្វើឲ្យប៉ះពាល់ដល់សុខភាពហើយចំណែកទី3កាលណាប្រើ smartphone ច្រើនធ្វើឲ្យប៉ះពាល់ដល់ផ្នែកហិរញ្ញវត្ថុខ្ញុំប្រើពាក្យថាផ្នែកហិរញ្ញវត្ថុគឺសំដៅលើកាលណាប្រើ smartphone ក៏វាអស់លុយដែរហើយនៅក្នុងផ្នែកទី1ដែលពាក់ព័ន្ធនឹងការសិក្សានោះខ្ញុំបែងចែកជា minor អញ្ចឹង major ប៉ះពាល់ដល់ការសិក្សា minor របស់វាគឺធ្វើឲ្យសិស្សនឹងខកខានឱកាសនៃការសិក្សាដូចជាគាត់អត់បានអានមេរៀនដូចជាគាត់អីអត់បានសរសេរគាត់អត់បានធ្វើ homework អីជាដើមអញ្ចឹងប៉ះពាល់ដល់ការសិក្សាខ្ញុំបដោតទៅលើកត្តាទាំងអស់ហើយមួយទៀតពាក់ព័ន្ធទៅនឹងបញ្ហាសុខភាពខ្ញុំដកស្រង់ពីចំណុចទី1ពាក់ព័ន្ធការប៉ះពាល់ដល់សុខភាពភ្នែកហើយនឹងបញ្ហាឈឺខ្នងជាដើមរីឯ major ចុងក្រោយដែលបដោតទៅគឺ financial crisis ទាក់ទងនឹងវិបត្តិហិរញ្ញវត្ថុពាក់ព័ន្ធលុយកាក់នោះខ្ញុំបដោតទៅលើពេលដែលសិស្សប្រើទូរស័ព្ទទំនើបគាត់ត្រូវទិញការដាក់ទូរស័ព្ទអស់លុយមកតាំងហើយហើយបើសិនតែគាត់ជាមនុស្សដែលសំភារៈនិយមទៀតគឺមានន័យថាគាត់ទៅទិញទូរស័ព្ទដូច iPhone ដូចអីអញ្ចឹងថ្លៃណាស់អានោះក៏ជាបញ្ហាប៉ះពាល់ដល់ខាងហិរញ្ញវត្ថុឬក៏លុយកាក់ដែរអញ្ចឹងយើងបានការប្រមូលគំនិតអស់ហើយ major 3ប៉ះពាល់ដល់ការសិក្សាប៉ះពាល់ដល់សុខភាពហើយនឹងប៉ះពាល់ដល់ហិរញ្ញវត្ថុឬក៏លុយកាក់ថ្ងៃនេះអ្នកទាំងអស់គ្នានឹងឃើញអំពីសំណេរទាំងមូលដែលចេញមកពីការប្រមូលគំនិតនោះអញ្ចឹងចង់ដឹងថាតើអាការប្រមូលគំនិតនោះហើយនឹងសំណេរនេះវាពាក់ព័ន្ធគ្នាយ៉ាងដូចម្ដេចតោះទៅមើលជាមួយខ្ញុំទាំងអស់គ្នាបាទបាទអញ្ចឹងយើងនិយាយអំពី writing skill paragraph writing បាទគឺប្រធានបទរបស់យើងនិយាយពី disadvantages of smartphone គុណវិបត្តិរបស់ smartphone អញ្ចឹងនិយាយទៅលើចំណុចអវិជ្ជមានដែលយើងពេលដែលសិស្សគាត់មាន smartphone តើវាមានផ្ដល់អវិជ្ជមានអីខ្លះដល់គាត់We have topic sentence about you. There are three disadvantages of smartphone for students. Yang សម្រាប់សិស្សគឺ smartphone មកគាត់ប្រើគឺមានគុណវិបត្តិ3យ៉ាងគេហៅថា topic sentence. នៅក្នុង expository writing ឬក៏ expository paragraph គឺ topic sentence ជាទូទៅនឹងឈរខាងដើមគេនឹងតែម្ដងណាហើយតាម Bodman និង Friedenberg គឺគាត់បាននិយាយថារាល់ការសរសេរកតាខណ្ឌគឺត្រូវចុះបន្ទាត់តែមួយសរសេរដល់ចប់អញ្ចឹងអានេះយើងចុះបន្ទាត់តែមួយយើងសរសេរដល់ចប់នេះជា topic sentence អញ្ចឹងយើងនិយាយថា3 smartphone ដែលវាផលប៉ះពាល់ដល់សិស្សគឺទី1វាយើងប្រើគេហៅថាបើ Oshima Hook គាត់ប្រើពាក្យថា transition signal បើសិនជានៃធម្មតាយើងប្រើពាក្យថា linking word យើងប្រើ firstSmartphone can affect their study. Here, just be a smartphone here. มาดู their study นึกแค่ทำ major ที่มุ่ยไอ้นึกน้อง brainstorm ว่าเยอะคือยังยังหาปักปอลดอกการศึกษาหรือบอสเซอร์อย่างนั้นจังนี่คือคือ major. อะไรยังมือระดับต่อไป Students who are crazy about these devices may miss out on important learning opportunities such as readingwriting and doing homework បាទអញ្ចឹងចាប់ពី student រហូតដល់ doing homework នេះអានេះគេឲ្យឈ្មោះថា minor យើងនិយាយថាការប្រើ smartphone សម្រាប់សិស្សគឺប៉ះពាល់ដល់ការសិក្សារបស់ពួកគេគេអត់ទាន់ជឿអញ្ចឹងឃើញថាសិស្សទាំង lain ណាដែលគាត់វឹកវីទៅនឹងសម្ភារៈទាំងអស់នេះឬក៏ឧបករណ៍ទាំងអស់នេះគឺគេខកខានដល់ការសិក្សាដូចជាគេអត់បានអានមេរៀនសរសេរមេរៀនធ្វើ homework អានេះឲ្យគេហៅថា
ไม่เนื้อหมอกความตรงเมเจอร์สปอร์ตคือปักปอดการศึกษายื่นก่อนแล้วเปียกทางปักปอดการศึกษาได้ไปยื่นอัดย่ออาโต้มาความโถวิ้วคือมีในทางกี่อัดยื่นยื่นกี่หรือขนม expository paragraph จังบะไปยื่นไปยลเก้ไปยลเอาวิ้วสำแหกพอกี่ปราบีธา freedom by bondman ปราบีธา logical ordering เอาวิ้วโลซิจังอันนี้จะมาเนื้อจังมีในทางมีแต่มาเนื้อมุ้ยที่หมอกความโถมีเมเจอร์แล้วยื่นมือหลับปะต่อตัวเตี้ย second จังจำนะอาเปีย first second นั้นคือสมควร major ตีมุ้ย major ตีปีจัง second they can be harmful to student health นะแค่นี้ตีปีจังผิดเหรอเปีย second นั้นพวกวีพวกวีนั้นคือ smartphone นั้นคืออาปักพอดต่อตกกับพี่ระบักสันอันนี้คือ major ตีปียื่นท่าขอหนักปักกว่าเราสกับพี่สักยื่นแต่มือตาวีมีนมาเนอร์เนี่ยWhen those spend a lot of time playing game or using Facebook, these impair their eye, either short sighted or long sighted, as well as have backache. เป็นยังไงถ้าปักปอดสกปรกจมปักปอดสกปรกมากแน่เป็ดแต่สักอย่างอ่อนลูกจมนายเป็ดวิ่งจราเล่นเกมหรือก็พราว Facebook ในขนมตูดสับนั้นแจ้งไอ้จมน้อยแต่งอ่อนนี่อ่ะเล่นเกมก็ได้ Facebook ก็ได้วิวตัววิจารณ์ไปตั้งคือวิอาจพูดไอ้ปะปอดอกแนกบักเก้ปะปอดนั่งจังยี่ท่าไอ้พูดไอ้แนกนั่งวิมีนปัญหาโดยที่วิอาคีมันโยกวิอาช็อตสายทิพย์ไอ้มันโยกจิตยันลองสายทิพย์ไอ้มันโยกง่ายยังคลาเมื่อบางจิตคลาเมื่อบางง่ายยังตั้งพร้อมเตียงไอ้พูดไอ้ปุ๊กเก้ชื่อน้องชื่อจะแก่ได้มันจังไก่เนี่ยจังอย่างนี้ฮะตานาวิปักปอสกับพิบยืนเลือกยอดตัดปัญหาได้ฉะนั้นพอมาด้านเลี้ยงยืนเมียนเตยกี่เมียนเตยชอเลี้ยงละหงเตยนะคือยืนถือกุยเลี้ยงกุยยูยูอาชื่อจะแก่ชื่อนองจังนะอันนั้นก็ชี้ปัญหาสกับพิบได้ดังนั้นนี่คือชี้มาเนื้อมาควอนโตรเมเจอร์สปอร์ตบอกยืนแก่ควอนสกับพิบยืนยี่ตัดสกับพิบไอ้กี่ต้องแน่ต้องนองชื่อนองชื่อจะแก่ยังไงLaptop for คือ smartphone นี่ major จังคราวคือ smartphone can cause a financial crisis smartphone คือพวกเอายืมเงินปัญหาแทนเงินทุกอย่างก่อนหนึ่งลุยกันยืมกับเออ minor บางทีอันนี้ major ตีไปโดยปราบที่ laptop for หรือก็ finally for instance อุติฮอร์ many students must either buy a card to get access to the internet or a new phoneอุติฮอสักกี่ครั้งเติร์ตไตนะกี่เติร์ตไตยังเปล่าเปลี่ยนมากเตียนโอ้บะเมียนตู้สักอดติงกาดดำใบประอินเทอร์เน็ตที่หาไปดูจิมเมียนตู้สักตะเตนะจังอดลุยมาตอนอ่ะติงกาดหรือก็เบอร์เนี่ยซ้อมเพื่อนยงคือกี่ปลาสำหรับตู้สักตุ่มเนื้อเซ็งเตี้ยคือกี่ติงตู้สักไม่ยันอดลุยมาตอนเปลี่ยนจังอ่ะแก้ก่อนเลยfinancial crisisวิบัติเฮรันกับผมคือไอติงการดำใบปลาอินเทอร์เน็ตหรือก็เคสซ้อมเพื่อนในยุ่งตั้งติงอย่างตู้ซับไม่ออกลุยด้วยไอโฟนในคลายสิ่งนี้นี่คือจีมายเนอร์มาความโปรเมเจอร์จงกราวเมเจอร์ตีใบอะไรยังมือ conclusion in conclusion สรุปสิ่งใดมาสมาร์ทโฟน are not good for students สรุปสิ่งใดมาเคยทาตู้ซับตุ่มเนื้อมันละอสักสนามสักสานสักTherefore, going away from these devices is the best choice for them. ដូចនេះការចេញឲ្យឆ្ងាយពីឧបករណ៍ទាំងអស់នេះវាជាជំរឿនដ៏ល្អបំផុតសម្រាប់ពួកគេ ពេលនេះយើងមើលការសន្និដ្ឋាន ពីលើមកយើងនិយាយតែរឿងអវិជ្ជមានរបស់ smartphone ដូច្នេះសន្និដ្ឋានយើងទាញទៅរករឿងអវិជ្ជមានរបស់វាហើយ ហើយអានេះជា comment ទេ គួរតែចេញឲ្យឆ្ងាយជាជំរឿនល្អបំផុតសម្រាប់ពួកគេប៉ុន្តែបើយើងមិនដាក់ comment ក៏អត់អីដែរនៅក្នុងសម្លេងហ្នឹងហើយអ្នកខ្លះគេនិយាយថាហី smartphone សម័យនេះហើយនៅតែមានគុណវិបត្តិអញ្ចឹងទីអត់ជឿទេអ្នកគិតថាម៉េចគឺជារឿងរបស់អ្នកតែប្រធានបទរបស់យើងនិយាយពីរឿងអវិជ្ជមានរបស់ smartphone ដូច្នេះកាលណាយើងសន្និដ្ឋានយើងទៅគ្រប់គ្រងអ្វីដែលយើងនិយាយនឹងដែរកុំទៅខ្វល់ថាអ្នកនេះថាអញ្ចឹងថាអត់ទេសំខាន់នៅសម្លេងរបស់យើងនេះយើងគ្រប់គ្រងអ្វីដែលយើងលើកឡើងអត់គុំសំណេររបស់យើងប្រធានរបស់និយាយពីគុណវិបត្តិច
จมน้อยอาวิจมีนนะสับตายมอสันอ่ะท้าตึงยีเปรียบเทียบจมวิวิจมีนจับแต่เซนึงครั้งนี้ก็ปั่นแต่เอ็งวิจมีนเราอัพตีเนื้อขนมสำเนาตาขั้นเก็บปลาปีไทยยูนิตี้ปลาในท่าคือแต่เทียนเราปั่นในเย่ปีไอ้ยืมเป็นโยแต่เรื่องก้มโยอ่านเรื่องแต่อัดเย่จังเลยเย่ท่าเมื่อกี้เย่อัพวิจมีนอ้อยโยเรื่องอัพวิจมีนมาความตรออัดเข้าติดสำเนาแบบนั้นแกงสลบมามาลองพิษนี่คือจีสำเนากระตาขั้นได้เจนมาปิกาโปรโมทกลุ่มนักน้องเมเรียนมนเราบอกยืมเมเจอร์บอกวิมีนไม่ดาวขยมปลาตัวฮูชิมาผมพบที่ปลาปิดหา transition signal first major ตีมุ้ย second major ตีปี last of all last of all คือจี major ตีไปเป็นแนวเนี่ยต่างอัพเมโร่ major ตีมุ้ยขยมเสียดาวหลับมามุ้ยดำให้สมนุษย์สุธาตารอนเมเจอร์เตอร์แต่เมียนมันเนอร์อัดไอ้อัดมาเมียนไปคือบางยื่นรุมเลี้ยอย่างนี้เติมจีหลับบัตรไต่บุยจึงหาเมเจอร์หนังมันเนอร์เดินเลี้ยนี้วิเติมจีเมเจอร์อัดเมียนมันเนอร์ด้วยนี่ตั้งแต่นี้ยงตัวเซอัดดัดดัดเมียนมุ้ยมุ้ยดำไปเอาเนี่ยต่างอัดเมียนยุลกลายตีปีจึงเมเจอร์กลายนี้ยงรุมเลี้ยสัญญาทำนี้ยงปราวจีของพาวน์ของเพล็กซ์ซันทันรีโก้ของพาวน์ฟุนทันอุตหอนจังอ้อลิมคือมีในทางเมเจอร์มุ้ยมีนมันเนอร์เด็กผู้มันเนอร์วิจูนขนมเมเจอร์นั่งต่างอ่อนจังยังหายแต่เมเจอร์ต่างมุ้ยดูนี่จุดนัดจีใบนี่จังโครงการสำคัญบางอย่างมันตอนใส่เจ็ดยูปราฟอสเซคันนี่ more over for the more in addition จังต่างอันหนึ่ง last of all finally ไอ้จังต่างไอ้สำหรับสิ่งใดมาอ่อนเงียบจบเป็นตัวเปลี่ยนเต้ในขนมกับตาคันจบตายมาโดนจบจุดใบซ้ำในคันกันเอาอันนี้สมมุติอยู่นู้นตัวทางเจ้าเบิกยมบนนั่นตัวเซนิยมตัวเซนึกน้องสมเนกตาคำปล่อยยืนจังคือปลาปีตาคลายไม่คลายเพื่อตายน้องหลับมาแต่มวยปั้นได้ไปยับจะล้อมครุ่นเองไปยับจะล้อมครุ่นเองแต่ตัวเซนี่น้องดังอ่ะนะที่ controlling idea นะที่ topic อ่ะจังมันจังอาจจะล้อมโอเคจังวิธีแดงนี้สมมุติรอแต่เมเจอร์ขึ้นซ้อมไม้มันเนอร์บางทีละบางแต่ตัวมันบิ๊กมันเนอร์เมเจอร์ขึ้นระบาดก็คือมายเนอร์เมเจอร์ขึ้นระบาดก็คือมายเนอร์ที่จะได้ซ้ำซ้ำนะครับจบบ่านี่คือสมเนกับตาขั้นในคลาสต่อตอนนั้นเมเรียนมุดได้ยื่นบันประมูลกลุ่มหนึ่งหมกสเซปันนี่จังเนี่ยต้องเอาคลิปมุดนั้นสเซคือกับตาขั้นส้มประมูลกลุ่มหนึ่งสั้นดำไปกับเอาวิจวนที่การนะประมูลกลุ่มหนึ่งรู้คือยื่นสเซอับจวนที่ดียื่นอาจใจเหตุหนักแบบออกคนชราหาสำหรับเมเรียนทั้งนี้หาสังคมทานเนี่ยต่างอักมีบันยูชราเปียกปอนต์ต่างสำเนากระตาขั้นแบบ expository paragraph บอมีจุดน้อสเซนในขนมตุ่มคอมเมนต์ยมหนึ่งร้อยตอนต่างเนี่ยต่างอักมีตามได้อ่านคุณจะบ้างออกคนชราหาจำจุดมีเนวีเดอุกราเกตเดี๋ยวสั้นฮะบ๊ายบาย